야, 공감에 유일한 단점이 있네. 고양이들이 되게 싫어해. 아이고, 생포. 하나, 둘, 셋. 아이고, 또 고마저씨 등장했네. 청이야, 저러 가. 저러 가. 네. 부른다고 와? 오. 유일하게 소고기 맛만 안 먹어. 어? 소고기는 패스. 소고기를 안 먹네? 청이는 소고기를 싫어한다. 이거 신빙성 있는 거야. 내일다 공항에 벗어야겠다. 연어맛 하나. 옆에 더 있어. 오. 하나 또 있잖아 옆에. 냄새가 안 나? 사료가? 얘는 연어만 먹는 걸로 땡쳐야겠는데. 끝까지 쇠고기 맛만 안 먹네. 잠깐만, 자. 응, 먹어. 먹긴 하지만 1순위는 아니야. 아, 먹긴 먹네.